వెల్కమ్ టు ప్రియాస్ గ్యాలరీ. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈరోజు వచ్చేసి మీ అందరి కోసం మా అత్తమ్మ ఎగ్ బజ్జీ ప్రిపేర్ చేసి చూపిస్తుంది. ఇలా ట్రై చేసి చూడండి. ఎగ్ బజ్జీ చాలా బాగుంటుంది, అందరూ ఎంజాయ్ చేస్తారు. చూడండి ఎంత యమ్మీగా ఉంది కదా. లుకింగ్ అయితే టేస్ట్ కూడా అలానే ఉందండి. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అన్ని ఫస్ట్ నోట్ చేసుకోండి. దీనికి కావాల్సింది ఫస్ట్ బేసన్. నేను ఒక శనగపిండి 1 కప్ తీసుకున్నాను. తర్వాత చిల్లీ పౌడర్, కారము, మసాలా ఉంటుంది కదా, ధనియాల పొడి, అన్ని మసాలా అది ఒక 1/2 స్పూను, సాల్ట్ ఒక 1/2 స్పూన్ సరిపోద్ది, జింజర్ గార్లిక్ పేస్ట్, అల్లం పేస్ట్ 1/2 స్పూను, తర్వాత బేకింగ్ సోడా ఉంది కదా, కుకింగ్ సోడా, అది ఒక 1/2 స్పూన్ సరిపోద్ది. నేను ఇక్కడ వచ్చేసి 5 ఎగ్స్ తీసుకున్నాను. ఫస్ట్ వీటిని కొంచెం వాష్ చేసి తర్వాత సాల్ట్, వాటర్ పోసి ఒక గిన్నెలో ఒక 10 మినిట్స్ బాయిల్ చేస్తే ఇవి మంచిగా ఉడికిపోతాయి. సో ఇలా ఉడికిపోయినా చూడండి ఎంత బాగా వచ్చేసిందో ఉడికి. సో తర్వాత వీటిని మనం ఒక పక్కన పెట్టేసుకుని నెక్స్ట్ మిక్సర్ తయారు చేస్తుంది. చూడండి అత్తమ్మ, మా అత్తమ్మ ఇక్కడ రెడీ అయ్యి కూర్చుంది. చూడండి చాలా యంగ్గా ఉంది కదా, చాలా యంగ్గా ఉంటుంది మా అత్తమ్మ. సో ఇక్కడ వచ్చేసి బేసన్ ఒక గిన్నెలో, మంచి శనగపిండి ఒక గిన్నెలో వేసుకొని తర్వాత దాంట్లో కారం వేస్తుంది. 1 స్పూన్ కారం వేసింది. తర్వాత మసాలా వచ్చేసి 1/2 స్పూన్ మసాలా వేసింది. సాల్ట్ కూడా ఒక 1/2 స్పూన్ సరిపోద్ది. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ ఒక 1/2 స్పూన్, మన కుకింగ్ సోడా ఉంది కదండి అది ఒక 1/2 స్పూన్. ఇవన్నీ వేసి ఫస్ట్ ఇవన్నీ పిండికి పట్టేలాగా మంచి కలిపేయాలి. కలిపిన తర్వాత వాటర్ పోయండి, ముందే వాటర్ పోయొద్దు. తర్వాత వాటర్ స్టెప్ బై స్టెప్ మీకు కన్సిస్టెన్సీ బట్టి మెల్లగా వేస్తూ కలపండి. చెప్పాను కదా, పిండి మరి లూజ్గా ఉండకుండా కొంచెం టైట్గా కలుపుకుంటే ఇది మంచి బజ్జీకి పడుతుంది. దాన్ని ఒక 10 నిమిషాల పక్కన రెస్ట్ చేసి పెడదాం. తర్వాత వచ్చేసి ఇక్కడ ఎగ్స్ కట్ చేస్తుంది ఆ అత్తమ్మ. ఇది చాక్తో కట్ చేయకుండా దారంతో కట్ చేస్తుంది. అలా కట్ చేస్తే అది మనం చాక్తో అయితే కొంచెం దానికన్నా ఇది పర్ఫెక్ట్గా వస్తుందని ఇలా ట్రై చేస్తుంటాను, కానీ బాగా వస్తుంది. చూడండి, అదిగో చూడండి ఎంత ఈజీగా వచ్చేస్తున్నాయి. చలో ఇలా మొత్తం అన్ని కట్ చేసి పెట్టేసింది. తర్వాత వచ్చేసి వీటిని ఇప్పుడు మనం ఆయిల్లో ఫ్రై చేద్దాం. అది మనం మిక్స్చర్ చేసి పెట్టుకున్నాం కదా, మొత్తం అంతా శనగపిండిది దాంట్లో ముంచేసి ఇలా మన నూనెలో వేసేస్తుంది. చాలా ఈజీగా ఉంది అండ్ టేస్ట్ అయితే చాలా బాగుందండి, చేసుకొని చూడండి. సో ఇలా అన్ని ఒక్కొక్కటి అలా ముంచేస్తూ ఇలా అన్ని వేసేసింది. ఇది కొంచెం ఎగ్ అనేది కొంచెము దాని లోపల గ్యాస్ ఉండి అవి పేలుతాయటండి, కొంచెం జాగ్రత్తగా దూరం ఉండి చేసుకోండి ప్లీజ్. తర్వాత ఇలా కొంచెం అవి కొంచెం ఫ్రై అయ్యేటప్పుడే కొంచెం దూరంగా ఉంటే సరిపోద్ది. తర్వాత ఇలా మొత్తం ఈ కలర్ రాగానే, గోల్డెన్ కలర్ రాగానే తీసి పక్కన పెట్టుకుంటే మన వేడి వేడి బజ్జీలు రెడీ అయిపోయినట్టే. సో తర్వాత దీని మీద చల్లడానికి కొంచెం పౌడర్ తయారు చేస్తుంది అత్తమ్మ. సో దాంట్లో వచ్చేసి కొంచెం కారపొడి, కొంచెం మసాలా, కొంచెం సాల్ట్, ఇవన్నీ వేసేసి కలిపేసి ఇలా పక్కన పెట్టుకొని మనం తినేటప్పుడు వీటిని ఈ పౌడర్ని మొత్తం మన ఆ బజ్జీల మీద చల్లుకొని తింటే యమ్మీగా ఉంటుంది. సో తర్వాత వచ్చేసి గార్నిషింగ్ కోసం నేను ఆనియన్స్ అన్ని చిన్నగా చాప్ చేసి పెట్టుకున్నాను. ఆనియన్స్, కొరియాండర్, కొత్తిమీర, ఇంకా క్యారెట్ను కొంచెం ఇలా తురిమాను. సో ఈ మూడింటిని ఒక దాంట్లో మిక్స్ చేసి పెట్టుకొని ఫస్ట్ మన ఎగ్ బజ్జీ ఎలా ఉందో చూసుకొని దాన్ని కట్ చేసి దాంట్లో వేసుకొని తినేద్దాం. ఓకే, చూడండి ఎంత బాగా వచ్చిందో. క్యారెట్ అయితే భలేగా అనిపిస్తుందిగా, కలర్ఫుల్గా, నాకైతే బాగా నచ్చింది. సో ఇలా మీరు కట్ చేసి పెట్టుకుందాం. ఎగ్ని ఇలా కట్ చేసి చూడండి, ఇలా 4 పార్ట్స్ లెక్క కట్ చేసాము. ఇది 1/2 ఎగ్గే కానీ అలా 4 పార్ట్స్ వచ్చినాయి చూడండి. తర్వాత మన క్యారెట్ అవి తురుము ఉంది కదా అండి, అదంతా వేసేసి మనం కారం రెడీ చేసి పెట్టుకున్నాం కదా, మసాలా కారం, అది కూడా చల్లేస్తే సూపర్ యమ్మీ హోటల్ స్టైల్లో, స్ట్రీట్ ఫుడ్ బయట ఉంటుంది కదా అలాంటి స్టైల్లో వచ్చేస్తుంది. అండ్ ఇదండి మా అత్తమ్మ స్పెషల్ ఈరోజుకి ఎగ్ బజ్జీ. మీకు కనుక నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. మీరు కనుక నా ఛానల్ కొత్తగా వస్తే ప్లీజ్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న గంట బెల్ని కొట్టండి ప్లీజ్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ. థ్యాంక్స్.